ปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย ตี 4 กับ 30 นาที ตี 4 เกิ่ง ทุกท่านก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านสาธุชนต้านตังหลายเป๋นประจ๋ำ ในช่วงเวลาตี 3 จ๋นเถิงเวลาตี 5 ทำหน้าตี้ในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันพุธ วันอาทิตย์อยู่ตวยกั๋น 1 ชั่วโมง วันจันทร์ 2 ชั่วโมง วันคาร 1 ชั่วโมง แล้วก็วันพุธเกิ่งชั่วโมง แต่วันพุธหน้า วันพูกวันฮือนี้ก็คงจะได้อยู่ตวยกั๋นเถิง 2 ชั่วโมง เนื่องจากว่าต้านพระครูสังฆรักษ์ธนอัตรรัตนสิริเปิ้นไปปฏิบัติธรรม 10 วัน ตี้มหาวิทยาลัยมหาจุฬาลงกรณ์วิทยาลัยสงฆ์ละปูน เปิ้นจัดหื้อมีก๋านปฏิบัติธรรม 10 วันก่อนเนาะ อาตมาก็จะทำหน้าตี้แตนเปิ้นไป พระพุทธเจ้าพระองค์เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ผู้บริสุทธิ์หลุดป๊นแล้วจากกิเลสอาสวะ กิจตี้จะทำยิ่งกว่านี้ของพระองค์บ่มีแล้ว หมู่เฮาตังหลาย อันเป๋นจาวพุทธ ควรตี้จะดำเนินต๋ามแบบอย่างของพระองค์ มุ่งทำความดี ทำความบริสุทธิ์ก๋ายวาจาใจ๋หื้อสะอาดผ่องใส ส่วนเรื่องอื่นก็เป๋นเรื่องตี้รองลงมา เฮามีกิจตี้ต้องทำหื้อฮู้แจ้งว่าเฮาเกิดมาจากไหน เกิดมาเยียะหยัง อะหยังเป๋นเป้าหมายของจีวิต ฉะนั้น ท่านผู้ฟังญาติโยม เฮาควรจะฝึกฝนอบรมตั๋วเก่า หื้อเป๋นผู้ตี้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ใก้เถิงวาระสำคัญ วันส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ ในฐานะตี้เฮาเป๋นจาวพุทธ จ๋ำเป๋นตี้เฮาจะต้องมีสติ เฮียนฮู้ในหลักธรรมขององค์พระสัมมาสัมพุทธเจ้า ท่านผู้ฟังญาติโยมท่านตังหลาย ตั้งแต่นี้เป๋นต้นไป เฮาตังหลายควรจะระลึกนึกเถิงคุณของพระพุทธเจ้าเป๋นพุทธานุสติ นึกเถิงพระองค์ เฮาจะซาบซึ้งในพระคุณตี้ยิ่งใหญ่ ตี้องค์พระสัมมาสัมพุทธเจ้ามีต่อจาวพุทธเฮา มีต่อพุทธบริษัทของเฮา ประวัติของพุทธองค์นั้นเป๋นประวัติตี้ยิ่งใหญ่ เพราะก๋านเกิดขึ้นของพระสัมมาสัมพุทธเจ้าแต่ละพระองค์ เกิดขึ้นได้ยาก บางยุคบางสมัยก็บ่มีพระพุทธเจ้าอุบัติเกิดขึ้นมาเลย โลกก็ว่างจากพระสัทธรรม หมู่สัตว์ตังหลายก็ตกอยู่ในความมืดคืออวิชชา ตี้หาตางออกบ่ปะ ก๋านอุบัติเกิดขึ้นของพุทธเจ้าเปื้อจะบำบัดตุ๊กข์บำรุงสุขหื้อกับมวลมนุษยชาติ ประวัติของพระพุทธเจ้านั้นชัดเจนแจ่มแจ้ง มีตี้มาตี้ไปเริ่มต้นตั้งแต่ก๋านสร้างบารมีนับภพนับจาติบ่ถ้วน พุทธเจ้าบำเพ็งเป๋นโพธิสัตว์ก็ทำความดีมาโดยตลอด ตั้งแต่สมัยแรกตี้เปิ้นแบกแม่อยู่บนบ่าว่ายน้ำก๋างทะเล เนื่องจากเฮือสำเปานั้นแตก ขณะตี้เปิ้นก่ำลังแบกแม่อยู่ก๋างทะเล ต้านก็เกิดมหากรุณาขึ้นในใจ๋ เกิดความปรารถนาอันยิ่งใหญ่ คือปรารถนาจะเป๋นพระสัมมาสัมพุทธเจ้า จ้วยเหลือสรรพสัตว์ตังหลายหื้อหลุดป๊นจากตุ๊กข์ในสังสารวัฏ พระองค์ทรงผ่อหันว่า ตราบใดตี้มนุษย์ยังเวียนว่ายต๋ายเกิดอยู่ ก็จะต้องตกอยู่ในทะเลตุ๊กข์อย่างนี้ ขนาดแบกแม่อยู่บนบ่า เปิ้นก็ยังมีกรุณาต่อสรรพสัตว์ตังหลาย ทั้งตี้ตั๋วเองก็อยู่ท่ามกลางทะเล ตี้ผ่อบ่หันฝั่ง แต่ก็ยังตั้งความปรารถนายิ่งใหญ่ก๋างทะเลหั้น พระองค์ก็ตระหนักดีว่าความปรารถนานั้นบ่ใจ้ได้มาโดยง่าย จะต้องได้มาโดยความยากลำบากนับภพนับจาติบ่ถ้วน เมื่อกึ๊ดอย่างอั้นแล้ว เปิ้นก็เริ่มสั่งสมบุญบารมี เปื้อหื้อได้บรรลุเถิงวัตถุประสงค์ตี้เปิ้นตั้งไว้ เถิงแม้ความปรารถนานั้นจะมีอุปสรรคนักมากมายเพียงใด พระองค์ก็บ่ท้อแท้ ขนาดตี้ว่าอากาศโล่งๆ เต๋มไปด้วยก๋องไฟลุกไหม้ แล้วหื้อต้านเดินฝ่าไปแถมฝั่งนึ่ง โดยแถมฝั่งนั้นจะเป๋นฝั่งตี้ทำหื้อต้านบรรลุเป้าหมาย ต้านก็จะไป เดินฝ่าเปลวไฟ โดยตี้บ่กั๋ว บ่หวาดหวั่นต่อความยากลำบาก บางคนตั้งความปรารถนาสูงส่งไว้ แต่เมื่อปบกับอุปสรรคก็ละความตั้งใจ๋ บางคนปบความบ่สมหวัง ปบอุปสรรคปานก๋างก็เลิกความตั้งใจ๋ แต่พระองค์พระพุทธเจ้าต้องประสบปัญหาอุปสรรคมากมาย ขนาดต้องแลกด้วยชีวิต แลกด้วยเลือดเนื้อ พระองค์ก็บ่หวั่นไหว บางท่านจากตี้ปรารถนาเป๋นพระพุทธเจ้า แต่เมื่อปบอุปสรรค แล้วก็หันว่าเส้นตางก๋านเป๋นพุทธเจ้านี่ยาวนานเหลือเกิน ก็เปลี่ยนความปรารถนาเป๋นเพียงอัครสาวกเป๋นอรหันต์ แต่พระองค์มีมโนปณิธานแห่งกล้า ตั้งแต่ว่ายน้ำดำผุดดำว่ายอยู่ในมหาสมุทร โดยตี้บ่นึกเถิงอุปสรรคอันใด นึกเถิงแต่เป้าหมาย มุ่งทำความปรารถนาหื้อสำเร็จ พระองค์ได้สร้างบารมีเป๋นเวลายาวนาน นับภพนับจาติบ่ถ้วน จ๋นกระทั่งเกิดอุปมาว่า ท่านได้สละเลือดเนื้อ เฉพาะตี้เป๋นเลือด มีนักกว่าน้ำในท้องทะเลมหาสมุทร สละเนื้อเป๋นตานนักกว่าแผ่นดินปื๊นชมพูทวีป ได้ควักลูกต๋าเป๋นตานนักกว่าดวงดาวบนท้องฟ้า ได้เอาหัวปู๋จาธรรม นักยิ่งกว่าหน่วยบ่าป๊าวทั่วชมพูทวีป อันนี้คือข้ออุปมา ป้อแม่ศรัทธาตังหลาย ตี้เปิ้นอุปมาไว้ว่า พระองค์คือพระสัมมาสัมพุทธเจ้านั้น เปิ้นทำอย่างนี้นับภพนับจาติบ่ถ้วน หลายท่านได้ฟังพุทธประวัติ หลายท่านได้อ่านได้เฮียนนักธรรมชั้นตรีโทเอก หลายท่านได้ผ่านต๋ามา ประวัติก๋านสร้างบารมีของพุทธเจ้ามาพ่องแล้ว บ่ว่าจะเป๋นลักษณะของชาดกกา คัมภีร์ต่างๆ ในหนังสือพระเจ้า 10 จาติพ่อง 500 จาติพ่อง ถ้าว่าสิ้นเดือนธันวา เริ่มต้นมกรานี่ อาตมาจะเอาพระเจ้า 500 จาติมาเล่าในเมื่อเจ๊า ในวันติ๊ดวันจั๋นทร์เนาะ วันกานอี้เนาะ จะเอาพระเจ้า 500 จาติมาเล่าแถมกำ เริ่มปี๋ 64 เป๋นจาใดเถิงเอามาเล่าแถม ก็เปื้อจะเพิ่มความตั้งใจ๋ เพิ่มก๋ำลังใจ๋หื้อศรัทธาญาติโยมเขาตังหลาย เฮาได้ฟังประวัติของพระพุทธเจ้า ประวัติพระเจ้า 500 จาติ ประวัติแห่งก๋านสร้างบารมี จากคัมภีร์ จากชาดก ตี้จะนำมาเล่าก็เป๋นเพียงเศษเสี้ยวนึ่ง ของประวัติตี้ยาวนานของพุทธองค์ แต๊จริงแล้วเนี่ย ญาติโยม พระองค์ทรงสร้างบารมีมา 20 อสงไขยปายแสนมหากัป โดยเก้าอสงไขยแรกเนี่ย เพียงแต่กึ๊ดใค่เป๋นพระพุทธเจ้าเต้าอั้น ยังบ่กล้าบอกใผ เมื่อความกึ๊ดดีแนบแน่นอยู่นั้น ก็เปล่งวาจากำอู้บอกคนรอบข้าง เมื่อได้ปะได้ปบพุทธเจ้าพระองค์ใด ต้านก็เข้าไปกราบไปไหว้ทำบุญกุศล แล้วกราบทูลเถิงความปรารถนาของพระองค์ อยากจะเป๋นพระพุทธเจ้าในอนาคต พุทธเจ้าพระองค์นั้นก็ชื่นชมอนุโมทนาอวยปอนหื้อสำเร็จสมหวัง พระองค์ได้ปบพุทธเจ้ามามากมายหลายพระองค์ แต่ยังบ่ได้ฮับกำยืนยันหรือว่ากำพยากรณ์อันใด อย่างใดก็ต๋าม ต้านก็สร้างบารมีบ่ย่อท้อ ครบ 16 อสงไขย ในสมัยตี้เปิ้นเป๋นสุเมธดาบส ต้านก็นอนทอดร่างก๋ายเป๋นสะพาน เปื้อหื้อพุทธเจ้าทีปังกรได้เดินเหยียบย่ำข้ามโคลนตม ต้านก็ได้ฮับกำพยากรณ์จากพระพุทธเจ้าทีปังกร พระองค์แรกว่า นับตั้งแต่นี้ไป แถมสี่อสงไขยปายแสนมหากัป สุเมธดาบสนี้ จะได้เป๋นพระพุทธเจ้าจื้อว่าสมณะโคดม ญาณาทัศนะของพุทธเจ้าก็แจ่มแจ้งชัดเจนขึ้นมา ต้านยิ่งหันว่า เออ ต่อไปตังหน้าจะได้สำเร็จธรรม ยิ่งกว่านั้นก็มองหันด้วยต๋าเนื้อ บอกได้ทันทีว่าต้านจะได้มาเป๋นเจ้าชายสิทธัตถะ มีพระราชบิดาจื้อสุทโธทนะ พระมารดาจื้อสิริมหามายา เกิดตี้ไหนอย่างใด พระองค์ก็ทรงฮู้แจ้งทะลุปุโป่ง เพราะพระองค์สำเร็จด้วยธรรมจักษุ หันด้วยต๋าเนื้อ ต๋าใน หันตึงอดีต ปัจจุบัน อนาคต เมื่อพระพุทธเจ้าทีปังกรได้พยากรณ์อย่างนั้นแล้ว ตั้งแต่นั้นมา ต้านก็ได้จื้อว่าเป๋นนิยตโพธิสัตว์ ผู้พร้อมตี้จะตรัสรู้เป๋นพุทธเจ้าอย่างแน่นอน เถิงแม้จะเป๋นกำพยากรณ์แล้ว แต่ต้านก็บ่ได้หลงระเริงยินดี มีแต่จะทำความดีทวีคูณขึ้นไป ฉะนั้นท่านผู้ฟังญาติโยม ก๋านบังเกิดขึ้นแต่ละภพแต่ละจาติของพระสัมมาสัมพุทธเจ้า บำเพ็งตั้งแต่เป๋นโพธิสัตว์ ก็เลยเป๋นไปเปื้อความสุขของมวลมนุษย์ ถ้าบังเกิดเป๋นมนุษย์ ก็เป๋นเศรษฐีใจ๋บุญ เป๋นเจ้าฟ้ามหากษัตริย์ก็ครองแผ่นดินโดยธรรม มนุษย์ยุคสมัยนั้นฮักษาศีล ข้าวป๋าอาหารก็อุดมสมบูรณ์ โลกแห่งสันติสุขสันติภาพเกิดขึ้นในยุคของพระองค์ ทุกภพทุกจาติ พระสัมมาสัมพุทธเจ้าพระองค์มุ่งแสวงหาตางป๊นตุ๊กข์อย่างเดียว แม้เป๋นลูกเศรษฐี ก็บ่มีความยินดีในสมบัติอะหยังมากมาย ท่านเป๋นผู้ตี้สอนตั๋วเองได้ เมื่อออกบวชแล้วก็ตั้งใจ๋ภาวนา นำปาคนตังหลายหื้อสู่สุคติโลกสวรรค์ ใจ๋ของท่านกึ๊ดอย่างเดียวว่า เยียะอย่างใดเถิงจะหลุดป๊นจากกิเลสอาสวะ จ้วยเหลือสรรพสัตว์ตังหลายหื้อหลุดป๊นจากตุ๊กข์ในสังสารวัฏ องค์พระสัมมาสัมพุทธเจ้า พระองค์สร้างบารมีมาทุกรูปแบบ พระองค์เป๋นแบบอย่างของนักสร้างบารมี ตี้เฮาควรจะนึกเถิงดำเนินต๋ามปฏิปทา ทำหื้อเฮาตังหลายมีก๋ำลังใจ๋ บ่ท้อแท้ ในก๋านสร้างบุญสร้างบารมี ฉะนั้นหื้อเฮาหมั่นตี้จะเจริญพุทธานุสติ นึกเถิงพุทธเจ้าเป๋นอารมณ์ ศรัทธาญาติโยมตังหลาย พระสัมมาสัมพุทธเจ้าพระองค์เป๋นต้นแบบของนักสร้างบารมี สิ่งตี้เปิ้นสร้างมาก็ต้องสร้างทุกขณะ ทุกเวลา ทุกสถานตี้ บ่ว่ากี่ภพกี่จาติของพุทธองค์ มุ่งตรงในก๋านสร้างบารมีโดยตี้บ่มีข้อแม้ บ่มีข้ออ้าง บ่มีเงื่อนไข เป๋นผู้ตี้บ่ว่างเว้นจากความดี บ่ว่างเว้นจากบารมี เฮาตังหลาย ในฐานะตี้เป๋นพุทธศาสนิกชน เฮาตังหลายทุกคนควรดำเนินต๋ามแบบอย่างพุทธเจ้า ด้วยก๋านหื้อตาน ฮักษาศีล เจริญภาวนา สร้างบารมีทุกอย่าง ฝึกจิตฝึกใจ๋ของตั๋วเก่าหื้อสะอาดบริสุทธิ์ เปื้อจะหลุดป๊นจากกิเลสตังหลาย ก๋านตี้หมู่เฮาเจ้าข้าศรัทธาตังหลายได้เกิดมาเป๋นมนุษย์ ได้ปบพระพุทธศาสนา มีจิตใจ๋เลื่อมใสศรัทธาในพระรัตนตรัย เลื่อมใสในพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ยึดเอาไตรสรณะ เอาพระพุทธเจ้าเป๋นแบบอย่างในก๋านสร้างบารมี ก็นับว่าป้อแม่ศรัทธาตังหลาย เฮาเป๋นผู้มีบุญมาเกิด เกิดมาจาตินี้ ถือว่าเป๋นจาติตี้มีสาระแก่นสาร มีชีวิตตี้บ่ว่างเปล่าจากคุณงามความดี เกิดมาได้กิ๋นได้ตาน ได้ทำบุญ ได้สั่งสมกั๋นไป มีความเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์เกิดขึ้น คนใดตี้มีความเลื่อมใสอย่างนี้ แสดงว่าคนนั้นสั่งสมบุญเก่ามาดี ได้เกยปะเกยหัน ได้เกยกิ๋นเกยตานฮ่วมจาติกั๋นมา องค์พระสัมมาสัมพุทธเจ้าก็อย่างเดียวกั๋น พระพุทธเจ้าพระองค์สร้างบารมีเป๋นโพธิสัตว์เจ้านั้น ท่านได้เกิดมาเป๋นเกือบกู้อย่าง สัตว์ตั๋วเล็กตั๋วน้อย เป๋นเตวดา เป๋นตุ๊กตะ เป๋นเศรษฐี เป๋นพญาเจ้าเมือง เป๋นมาหมด เวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏเหมือนเดียวกับเฮากู้คน แต่ใจ๋ของพระองค์มุ่งตรงต่อความหลุดป๊นตุ๊กข์ ใจ๋ของท่านบ่เหมือนคนธรรมดา ตี้เกี่ยวข้องอยู่ในกามคุณห้า ยินดีในลาภยศสรรเสริญสุข อันเป๋นสิ่งตี้บ่จีรังยั่งยืน บางภพบางจาติ พลัดไปเกิดเป๋นสัตว์เดรัจฉาน แต่จาติก๋ำเนิดก็บ่ได้เป๋นอุปสรรคในก๋านสร้างบารมีขององค์พระสัมมาสัมพุทธเจ้า ถึงแม้บางจาติพลั้งพลาดไปเกิดเป๋นเดรัจฉาน ต้านก็เป๋นม้าอาชาไนย เป๋นกระต่ายน้อยโพธิสัตว์ เป๋นโคเจ้าปัญญา บ่ได้ทำหื้อเจ้าของเดือดร้อน เหมือนโคนันทวิสาล จ้วยเหลือเจ้าของหื้อป๊นจากความตุ๊กข์ยากลำบาก บางจาติเกิดเป๋นพญานาค อยู่เมืองนาคพิภพ มีบริวารมากมาย เป๋นพญานาคภูริทัต นะ เป๋นจัมปยนาคราช ก็หันว่าสมบัติตังหลายเหล่านั้นบ่เที่ยงแท้ บ่เมินบ่นานก็ละทิ้ง ตั้งใจ๋ฮักษาอุโบสถศีล เปื้อจะได้กลับมาเกิดเป๋นมนุษย์แถม ฮู้ว่าอัตภาพของความเป๋นมนุษย์เนี่ย เหมาะสมสำหรับก๋านสร้างบารมีนักตี้สุด หมู่เฮาเจ้าข้าตังหลาย ได้เกิดมาเป๋นมนุษย์ก็ดีตี้สุดเหมือนดังพระองค์ เมื่อได้เกิดมาเป๋นมนุษย์ พระองค์ก็เป๋นผู้มีปัญญาอันประเสริฐอันเลิศ เป๋นมโหสถ เป๋นผู้ตี้ฉลาดในก๋านตัดสินคดี บ่เอนเอียง มีความเที่ยงตรง เป๋นผู้อดทน เป๋นเตมิยะ เป๋นผู้หันตุ๊กข์หันโต้ษในก๋านครองเรือน บ่มีความยินดีในราชสมบัติตังหลาย มุ่งตรงออกบวชแสวงหาโมกขธรรม เป๋นมหาชนก ผู้มีความเปียรอันยิ่งใหญ่ เป๋นสุวรรณสาม ผู้มีเมตต๋า บ่เต้าแต่นั้น ก็ยังเป๋นลูกยอดกตัญญู ดูแลป้อแม่ต๋าบอด เป๋นเจ้าเนมิราช สอนคนหื้อฮู้กิ๋นฮู้ตาน หื้อไปเกิดในสวรรค์นักๆ มาเป๋นพรหมก็มี ต้านก็บ่ยินดีในสุขตี้เกิดจากฌาน ภพจาติสุดท้าย ได้เกิดเป๋นเวสสันดร ผู้บำเพ็งปารมี ตานะปารมี ทันทีตี้ประสูติจากครรภ์ของพระมารดา ต้านก็แบมืออ้าปากถามแม่ว่า เสด็จแม่ มีสมบัติอะหยังหื้อลูกบริจาคพ่อง เมื่อเติบใหญ่ขึ้นมา ตั้งแต่ฮู้ความ เวสสันตระก็ทำทานเรื่อยมา บริจาคตานม้ามงคล จ๊างมงคล จ๋นถูกไล่ออกจากวัง พระองค์ก็บ่หวั่นไหว เสด็จออกไปอยู่ป่าบำเพ็ญภาวนา ก็ยังมีพราหมณ์ชูชกตวยมาเพิ่มปารมีหื้อแถม ด้วยก๋านไปขอพระกุมารตึงสอง กัณหาจารี พระองค์ทรงบริจาคหื้อ แม้แต่ทรงฮักลูกฮักเหมือนดวงใจ๋ แต่สัพพัญญุตญาณ มหาตานปารมีตี้พระองค์ทรงบริจาคนั้น แผ่นดินเถิงกับสะเทือน แซ่ซ้องสรรเสริญสาธุก๋านไปทั่วภพ เมื่อละจากอัตภาพนั้นแล้ว ต้านก็ได้ไปเกิดเป๋นต๊าวสันตุสิตะเทวราช เป๋นใหญ่ในสวรรค์จั๊นดุสิต เสวยทิพยสมบัติเป๋นเวลาเมิน รอโอกาสตรัสรู้อยู่บนสวรรค์ ก๋านเกิดมาพุทธเจ้านั้น บ่ได้ลงมาอย่างบ่มีใผฮู้ใผหัน ต้านลงมาด้วยก๋านเจื้อเจิญของบรรดาเตวดากายทิพย์ จาวสวรรค์หกจั๊น พรหมจั๊นต่างๆ มาประชุมพร้อมกั๋น แล้วอาราธนาหื้อต้าน บอกว่า ข้าแด่มหาวีระ บัดนี้ได้เวลาอันสมควรแล้ว ขอพระองค์ได้โปรดอุบัติเกิดขึ้นในพระครรภ์ของพระมารดา เปื้อจักได้ตรัสรู้อมตะธรรม จ้วยเหลือจาวโลกเทวโลกหื้อข้ามสังสารวัฏวัฏสงสาร พระองค์ก็ได้ตรวจดูแล้ว หันว่าเป๋นเวลาตี้เหมาะสมของก๋านได้อุบัติเกิดขึ้น ก็เลยตรวจผ่อสถานตี้ อันนี้ แล้วก็ตรวจดูเวลา ตรวจดูพระครรภ์ ฮ้องว่ามหาวิโลกนะ ตรวจผ่อว่าจะไปเกิดในวรรณะใดตี้ใด ผู้มีบุญมีปารมี เวลาจะเกิด เปิ้นก็เลือกเอง เปิ้นก็ตรวจดูว่าโลกมนุษย์เหมาะสม เหมาะสมตี้จะเป๋นสถานตี้รองรับต้าน มหาสัตว์เจ้าตรวจดูกาละเวลาว่าเถิงเวลาแล้วกา ถ้ามนุษย์เฮาอายุนักล้ำไป เปิ้นก็บ่ลงมาเกิดเตื้อ เพราะว่าจะบ่ได้หันไตรลักษณ์ เพราะอายุยืนเกิน บ่ได้หันความบ่เตี้ยงของสังขาร อายุยืนเกินไป เกิดมาเป๋นร้อยปี๋ปันปี๋ นะ บ่หันแก่ บ่หันเจ็บ พระองค์ก็ตรึกตรองพิจารณา เมื่อพุทธเจ้าตรัสว่าอนิจจังทุกขังอนัตตา คนอายุยืนก็บ่เข้าใจ๋ เหมือนเฮาไปอู้ความเจ็บความต๋ายหื้อละอ่อนวัยรุ่นฟังนะ เขามีความหนุ่มอยู่โล เขาคงบ่หันเรื่องนี้ หากยุคสมัยตี้พุทธเจ้ามาเกิด มนุษย์เฮาเนี่ยอายุต่ำกว่า 100 ปี๋ อายุน้อยเกินไปก็บ่ได้ บ่มีเวลาตี้จะมาฮู้ธรรมะขององค์พระสัมมาสัมพุทธเจ้าเนี่ย ท่านผู้ฟังญาติโยม อู้ไปก็ม่วนไปติ๊กๆ เนาะ วันพูกเฮามาอู้ต่อเนาะ ผ่อเวลาแล้วเหลือแถม 5 นาทีหอ อู้ไปก็ม่วนไปนี่ เรื่องของประวัติพุทธเจ้าศาสดาเอกของโลกนี่นะ วันพูกเฮามาฟังกั๋น